హలో అండ్ వెల్కమ్ టు SKB Shots. అభిషేక్ శర్మకి ఇంజరీ అయిందని న్యూస్ వస్తుంది. యాంకిల్ ఏదో ట్విస్ట్ అయిందో లేకపోతే ఇంకేదో అయిందో ప్రాక్టీస్ మధ్యలో వెళ్ళిపోయాడని చెప్పేసి రిపోర్ట్స్ వస్తూ ఉన్నాయి. సో అభిషేక్ శర్మ కనుక లేకపోతే వాళ్ళ మ్యాచ్లో ఎవరు వస్తారు అతని ప్లేస్లో అండ్ ఎవరు ఓపెన్ చేయబోతున్నారు, ఆ ఆప్షన్స్ అనేవి ఇండియన్ టీంకి ఎలా ఉన్నాయి దాని గురించి లెట్స్ గెట్ స్టార్టెడ్. బేసికలీ ఈ యొక్క స్క్వాడ్లో ఇండియా పిక్డ్ ఓన్లీ 2 ఓపెనర్స్ ఈ 15 మందిలో, అభిషేక్ శర్మ అండ్ అలాగే సంజు శాంసన్. వీళ్ళిద్దరి మీద అంత కాన్ఫిడెన్స్ ఉంది అండ్ అలాగే బ్యాకింగ్ కూడా ఉంది. ఈవెన్ ఇఫ్ దే ఫెయిల్ ఈ 5 మ్యాచ్లు మీకు ఇస్తున్నాం బాబు అని చెప్పేసి చెప్పారు అభిషేక్ శర్మ ఎస్పెషల్లీ. సో ఇప్పుడు అభిషేక్ కనుక వాళ్ళ మ్యాచ్లో ఆడకపోతే ఐ హోప్ హీ ప్లేస్, ఎందుకంటే ఇంజరీ అయింది వెళ్ళిపోయాడన్నారే కానీ రికవరీ కూడా దాని గురించి ఎటువంటి న్యూస్ రాలేదు. హోప్ఫుల్లీ హీ ప్లేస్, ఎందుకంటే నిన్న మనం డీటెయిల్గా మాట్లాడుకున్నాం అభిషేక్ శర్మ యాజ్ అ బౌలర్ ఇంకా యూటిలైజ్ చేసుకోలేదు, యూజ్ చేసుకోవాల్సిన అవసరం ఉంది అని. ఇటువంటి పిచ్ మీద ఎస్పెషల్లీ విల్ బి వెరీ వెరీ యూస్ఫుల్ అని. అలాంటి అతను మ్యాచ్ ఆడకపోతే కనుక కొంచెం ఇబ్బంది ఉండదు, నెక్స్ట్ మ్యాచ్కి వచ్చేస్తాడు. ఎందుకంటే ఇట్స్ నాట్ అ సివియర్ ఇంజరీ అనే రిపోర్ట్స్ అయితే వస్తాయి, నెక్స్ట్ మ్యాచ్కి వచ్చేస్తాడు మోస్ట్లీ. ఒకవేళ వాడు ఆడకపోతే, ఆడితే కనుక నథింగ్ ట్రబ్లింగ్ ఎనీబడి. బట్ ఒకవేళ ఆడలేదు అనుకుందాం, ఓపెనింగ్ ఆప్షన్స్ ఏంటి? సో ఒకవేళ అతను లేకపోతే కనుక హూ విల్ దే గెట్ ఇన్ టు ద స్క్వాడ్? ఎవరెవరు స్క్వాడ్లో లేరు. షమి వాజ్ నాట్ ఇన్ ద స్క్వాడ్, హర్షిత్ రాణా వాజ్ నాట్ ఇన్ ద స్క్వాడ్, ఆ తర్వాత వాషింగ్టన్ సుందర్ వాజ్ నాట్ ఇన్ ద స్క్వాడ్, ధ్రువ్ జురేల్ వాజ్ నాట్ ఇన్ ద స్క్వాడ్. ఈ 11+4లో ధ్రువ్ జురేల్ ఇస్ అ కీపర్, హర్షిత్ రాణా, మొహమ్మద్ షమి బౌలర్స్, సుందర్ ఇస్ అన్ ఆల్రౌండర్. ఎవరు కూడా ప్యూర్ బ్యాటర్గానో ప్యూర్ ఓపెనర్గానో లేరు. సో నౌ ద కాల్ ఇస్, ఒకవేళ కనుక అభిషేక్ శర్మ లేకపోతే దెర్ ఆర్ 2 థింగ్స్. 1, తిలక్ వర్మన్ మీరు ఓపెనింగ్ పంపించి మేము మిడిల్ ఆర్డర్లో ఎలాగో అదే సేమ్ ఉంటుంది. 1 డౌన్ సూర్యకుమార్ యాదవ్, then 2 down probably Nitish Kumar Reddy will go in, 3 down Rinku Singh, 4 down Hardik Pandya, 5 down Akshar Patel. At number 8 you include Washington Sundar. Washington Sundar include చేసిన తర్వాత మీకు 9లో హర్షదీప్ సింగ్ ఉన్నాడు, 10లో you can get in మొహమ్మద్ షమి, 11లో you have వరుణ్ చక్రవర్తి. సో ముగ్గురు స్పిన్నర్లు అక్కడ ఉన్నారు. ఆఫ్ స్పిన్నర్ ఉన్నాడు, లెఫ్ట్ ఆర్మ్ స్పిన్నర్ ఉన్నాడు అండ్ అలాగే రిస్ట్ స్పిన్నర్ కూడా ఉన్నాడు, ఆర్ మిస్ట్రీ స్పిన్నర్ కూడా ఉన్నాడు. సో దట్ ఈస్ సంథింగ్ దట్ దే కెన్ ట్రై. తిలక్ వర్మ కెన్ ఓపెన్, లేదంటే ఇదే కాంబినేషన్లో దే కెన్ సెండ్ సుందర్ టు ఓపెన్. తిలక్ని 1 డౌనే ఉండు, 2 డౌన్ ఉండు అని చెప్పేసి మాట్లాడుకుని సూర్య అండ్ తిలక్ 3 and 4లో ఉండండి. మీ పొజిషన్స్ మీరు మారద్దు, మీ పొజిషన్స్ మీరు మారకుండా మీరు ఇక్కడే ఆడండి. విల్ సెండ్ సుందర్ అప్. సుందర్కి ఇద్దాం, ఫ్రీ లైసెన్స్ ఇద్దాం, ఆడితే ఆడి లేదా లేదు. ఎలాగో అభిషేక్ శర్మ కూడా అలాంటి లైసెన్స్ ఇస్తాం కాబట్టి విల్ ట్రై అండ్ సీ సుందర్ వర్క్స్ అవుట్ ఎలా ఉండబోతుంది ఏంటి. ఇట్స్ జస్ట్ వన్ ఆఫ్ ఎక్స్పెరిమెంట్. ఎందుకంటే తిలక్ ఓపెనింగ్ వెళ్ళి మళ్ళీ అక్కడ సరిగా చేయలేదంటే కనుక మళ్ళీ ఏమైనా థాట్స్ వస్తాయా, లేదా అతను ఎలా ప్రిపేర్ అవుతారనే డౌట్స్ ఉంటాయి. బోత్ ఆఫ్ దెమ్ ఆర్ ఐడియల్ సిచ్యువేషన్స్. తిలక్ ఓపెన్ చేసిన ప్రాబ్లం లేదు, బికాజ్ ఒకవేళ ఫస్ట్ బాల్ వికెట్ పడిందంటే వీళ్ళు ఇమీడియట్లీ వాకింగ్. సో నెంబర్ 3లో ఉన్నాడు కాబట్టి ఓపెన్ చేస్తారు. సంజు విల్ ఎనీవే టేక్ స్ట్రైక్. సో ఫస్ట్ బాల్ ఆడ్డ అతను. సో అదొకటి ఉంది. ఎలాగో లేదు అంటే కనుక సెండ్ సుందర్ ఓపెన్ అండ్ సీ హౌ థింగ్స్ గో. అలాంటప్పుడు సుందర్ కెన్ ప్లే అవుట్. ఆర్చర్ బాగా టఫ్గా వేస్తున్నాడు, మార్కుడ్ బాగా టఫ్గా వేస్తున్నాడు కాబట్టి చూసుకొని జాగ్రత్తగా పేస్ యూజ్ చేసుకుంటూ స్క్వేర్ ఆఫ్ ద వికెట్ ఆడేసుకొని రన్స్ కొట్టాడు అంటే కనుక దెన్ ఇమీడియట్లీ ఆ తర్వాత తిలక్ అండ్ సూర్య కెన్ కమ్ ఇన్ అండ్ టేక్ థింగ్స్ ఓవర్. 2 కరెక్ట్ ఆప్షన్స్, 2 కూడా మెరిట్ ఆప్షన్స్. నా 3వ ఆప్షన్ ఏంటంటే గెట్ ధ్రువ్ జురేల్. ధ్రువ్ జురేల్ని టీంలోకి తీసుకొస్తే మీకు ఏమవుతుందంటే యూ హ్యావ్ టు గో విత్ ద సేమ్ బౌలింగ్ లైనప్. సో ధ్రువ్ జురేల్ టీంలోకి వచ్చాడంటే కనుక హీల్ ప్లే ఇన్ ద మిడిల్ ఆర్డర్, తిలక్ వర్మన్ పైకి పంపిస్తారు. ప్రాబ్లీ ధ్రువ్ జురేల్ విల్ బ్యాట్ ఎట్ నెంబర్ 4 or 5. అలాంటి ఒక సిచ్యువేషన్ కూడా ఏర్పడుతుంది. బట్ బౌలింగ్ ఆర్డర్లో చేంజెస్ చేయాలి అంటే కనుక షమి ప్లేస్లో మీరు బిష్నాయిని తీసుకొని రావాలి. దట్ ఈస్ వేర్ యూ విల్ ఫీల్ ఓకే మనం బిష్నాయిని తీసేస్తున్నాం కరెక్టేనా అనే ఆలోచన వస్తుంది. ఈ వికెట్ మీద స్పిన్కి అనుకూలించవచ్చు, సరే కొంచెం హ్యూమిడిటీ డ్యూ ఉంది అంటే కనుక సరే స్పిన్ రాకపోవచ్చు కానీ బట్ యూఆర్ టేకింగ్ అవే స్పిన్నర్ ప్లేస్లో ఫాస్ట్ బౌలర్ వచ్చాడు, బౌలింగ్కి ఎవరైనా స్పిన్నర్ బౌలింగ్ వేస్తారంటే ఆ స్పిన్నర్ కూడా లేడు. సో ఇలాంటి ఆప్షన్స్ అనేవి కనిపిస్తూ ఉంటాయి. సో ఇట్ ఈస్ అ టఫ్ కాల్. సుందర్ ఇంక్లూజన్ బ్యాలెన్స్ అనేది తీసుకొస్తుంది ఈ యొక్క టీంకి. ధ్రువ్ జురేల్ అనేది బ్యాటింగ్ కొంచెం లెంతెన్ చేస్తుంది, ఎందుకంటే మీరు డైరెక్ట్లీ అభిషేక్ శర్మ తీసే షమిని పెట్టారంటే ద టేల్ ఈజ్ లాంగర్. ఎందుకంటే నెంబర్ 7లో యూఆర్ డన్ విత్ అక్షర్ పటేల్, ఆ తర్వాత 8లో మీరు ఇంకా హర్షదీప్ సింగ్ ఆడించాలి, బిష్నాయిని ఆడించాలి 9లో, అండ్ దెన్ 10 యూ హ్యావ్ టు ప్లే మొహమ్మద్ షమి, 11 యూ హ్యావ్ టు ప్లే వరుణ్ చక్రవర్తి. సో 8లో యూ వోంట్ హ్యావ్ ఎ సాలిడ్ బ్యాకప్. ఒకవేళ కనుక ఇండియా చూస్ చేసుకుని అగ్రెసివ్ ప్లే ఏదైతే ఉందో అందులో కొన్ని వికెట్స్ పడాయంటే కానీ నెంబర్ 8 దాకా బ్యాటింగ్ ఉంది అని ఒక బిలీఫ్ సిస్టమ్ ఉండడం ఇస్ వెరీ వెరీ ఇంపార్టెంట్. సో అది లేదు. సో ఆ ఒక్క ఆస్పెక్ట్ అనేది ఉంది. డైరెక్ట్గా మొహమ్మద్ షమి వచ్చాడంటే కనుక కొంచెం టైల్ లాంగ్ అవుతుంది అండ్ దట్ ఈస్ వాట్ ఐ డోంట్ లైక్. నెంబర్ 8లో బ్యాటింగ్ ఉండాలనే కోరుకుంటా. సో ద ప్రిఫర్డ్ ఆప్షన్ ప్రాబబ్లీ సుందర్ కమింగ్ ఇన్, అతను ఓపెన్ చేసిన టీంలో ఉన్న.
బట్ జురేల్ వచ్చాడు అంటే కనుక అగైన్ దెర్ ఆర్ 2 వికెట్ కీపర్స్ బ్యాటింగ్ ఇన్ ద సేమ్ స్క్వాడ్. సో దాని ప్రాబబిలిటీ తక్కువ అన్లెస్ అండ్ అంటిల్ జురేల్ బాగానే ఆడుతున్నాడు, T20 ఫార్మాట్లో కూడా బాగానే ఉన్నాడు, టీంతో కూడా బాగా ట్రావెల్ అయ్యాడు, ఛాన్స్ ఇద్దామని. బట్ కండిషన్స్ పరంగా చూసుకున్నా, గౌతమ్ గంభీర్ ప్రిఫరెన్స్ పరంగా చూసుకున్నా, ఐ థింక్ సుందర్ విల్ మేక్ ద కట్ ఇఫ్ ఎట్ ఆల్ అభిషేక్ శర్మ లేడు అంటే. అభిషేక్ శర్మ ఉండి కూడా సుందర్ రావచ్చు, అది కూడా మనం మాట్లాడుకున్నాం. వేర్ నితీష్ విల్ బి రీప్లేస్ బై సుందర్, విష్ణు విల్ బి రీప్లేస్ బై షమి, దాని ఈక్వేషన్ కూడా మాట్లాడుకున్నాం. బట్ అగైన్ నితీష్ బాగా ఫీల్డింగ్ చేశాడు, బ్యాటింగ్ అవకాశం రాలేదు. సో ఆ ఒక్క బేసిస్ మీద తీయడం ఇస్ ఆల్సో నాట్ కరెక్ట్. సో లెట్ us see హౌ థింగ్స్ గో, ఎలా ఉండబోతుంది ఏంటి అనేది. ఫస్ట్ థింగ్స్ ఫస్ట్, లెట్స్ హోప్ దట్ ద బాయ్ ఇస్ ఫిట్. ఎందుకంటే ఒక మంచి 70 odd runs కొట్టాడు, రిస్క్ తీసుకున్నాడు, సరే క్యాచ్ డ్రాప్ అయింది, వాట్ ఎవర్ యూ కెన్ సే, స్లో పిచ్ మీద ఆడతాడేవో రకరకాల మాట్లాడుతూనే ఉన్నారు. బట్ హీ గెట్స్ గోయింగ్, ఇండియా ఇస్ విన్నింగ్ ద మ్యాచ్, అది డైరెక్ట్ కోరిలేషన్ ఉంది. అండ్ అతను బౌలింగ్ కూడా వర్కౌట్ చేయొచ్చు. సో హోప్ఫుల్లీ పులి ఈస్ ఫిట్.